วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เห็นอยู่นี่ประวัติ อ.ปอยเปตค่ะ เอฟซี อ.ปอยเปตของวันที่ 5 ค่ะ อ.ปอยเปต 845 สามตัวบนค่ะ ล่าง 38 พระเอกเพิ่นให้มาหนึ่ง วิ่งรูดเนาะค่ะ ตัวเดียว สามตัวสองหาง หนึ่งหาง บ่เดินบ่เข้าเนาะค่ะ เป็นกำลังใจให้ อ.ปอยเปตคือเก่าค่ะ กราบขอโทษขออภัยเอฟซีที่ของ อ.ปอยเปตเพิ่นบ่เดินบ่เข้าเนาะ วันที่ 5 วันที่ 2 ต้อนรับปีใหม่เพิ่นก็เข้าไปเด้อค่ะพี่น้อง ตรงๆ เพิ่งมาหลุดวันที่ 5 นี่เนาะ มันก็เป็นเรื่องธรรมดาเนาะค่ะ เป็นแนวทาง เป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ ก็บ่เป็นหยังเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ เพิ่นให้มาแล้วแนวทางใหม่ กราบขอบบุญขอบคุณหลายๆ ที่เพิ่นให้แนวทางมาโดยดีตลอดมาเนาะค่ะ สำหรับแนวทางเพิ่นให้มา กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ อ.ปอยเปตเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แล้วก็เอฟซีเนาะค่ะ เป็นกำลังใจให้ ไผบ่ทันได้ทันหมานเนาะ ตามกันมา ชอบแนวทางเดียวกัน เดี๋ยวก็ได้ดอกเนาะ แม่นบ่ อ.ปอยเปต วันพุธนี่ข้ามโขงไปเด้อ อ.ปอยเปตเจ้า พระเอก หยอกค่ะหยอก พาหมู่เพิ่นไปเที่ยว พาหมู่เพิ่นไปเที่ยว ข้ามโขงค่ะ อ.ปอยเปตพาเพิ่นไปลาวพัฒนา วันพุธที่ 7 เนาะค่ะ วันพุธที่ 7 2 ทุ่มครึ่งค่ะ อ.ปอยเปตว่าจั่งใด ข้ามโขงเนาะ ข้ามโขงพาหมู่เพิ่นไปเที่ยวลาวพัฒนา แนวทางใหม่ของเพิ่นมาค่ะ มาแล้วเนาะ อ.ปอยเปต เอฟซี อ.ปอยเปตเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ ไปต่อกับ อ.ปอยเปตคือเก่า แนวทางใหม่ของเพิ่น ไปต่อวันพุธเนาะค่ะ อ.ปอยเปตเพิ่นให้มาค่ะ อ.ปอยเปตเพิ่นให้มา วิ่งรูด 4 ค่ะ สองตัวสามหาง 43 46 48 สามตัวค่ะ 746 946 346 วิ่งรูดเด่นตัวเดียวเนาะค่ะ ของ อ.ปอยเปตนะ อ.ปอยเปตให้ 4 ตัวเดียว วงกลมให้ สายวิ่งสายรูดค่ะ สายวิ่งสายรูด จับตามอง แคปหน้าจอไว้พร้อม ตามต่อ เด่นเน้น เน้นสองตัว เน้นสองตัว 46 เน้นสามตัวหางเดียว 946 แคปหน้าจอค่ะเอฟซี ไปกับพระเอก อ.ปอยเปตเนาะ ไปกับ อ.ปอยเปต บ่หลายหางค่ะ น้อยๆ หางของเพิ่น วิ่งรูดเพิ่นก็มีตัวเดียว สองตัวเพิ่นก็ให้มาแค่สามหางเนาะ ของ อ.ปอยเปต ไผจะตามต่อ แคปหน้าจอค่ะพี่น้อง กราบขอบบุญขอบคุณหลายๆ เด้อค่ะเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตาม มาคอมเมนต์ มาเป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา อ.ปอยเปตค่ะ แคปหน้าจอแล้วหรอบ่ แล้วเตรียมค่ะ ไปต่อกับใคร ไปต่อกับเลขล็อกอุดร อ.ปอยเปตผ่านไปแล้วเนาะค่ะ เลขล็อกอุดรเป็นจั่งใดแน่ วันที่ 5 ที่ผ่านมา ลาวพัฒนา เอฟซี เลขล็อกอุดร กราบขอโทษขออภัยเนาะค่ะ แนวทางของเพิ่น เลขล็อกอุดร 845 สามตัวบนค่ะ 38 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวเดียวเนาะ เข้าไปเป็นถืกตัวอยู่เนาะพี่น้อง 8 บน 8 ล่างเนาะ เพิ่นเข้าไป สองตัวไม่เดินค่ะ สองตัวเบิ้ลแล้วก็สามตัว กราบขอโทษขออภัยเอฟซีแทนเลขล็อกน้องบัวเนาะค่ะ กราบขออภัยหลายๆ แทนเพิ่น หลุดแล้วก็หลุดเลยสองงวดค่ะ สองงวดเจ๊ตาให้เบิ่ง ให้ดูสองงวดสำหรับแนวทางที่ผ่านมาเนาะค่ะ มาไปตามใหม่ไปต่อค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ สำหรับแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ล็อกอุดร วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ สองตัวสี่หาง 71 72 28 29 เบิ้ลค่ะ 77 22 สามตัวค่ะ 729 228 271 วิ่ง 7 วงกลมให้ 7 ตัวเดียว รอง 2 ค่ะ เน้น 71 กับ 72 เน้นให้สองหาง สามตัวค่ะ เพิ่นเน้นให้ 271 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกอุดรเนาะค่ะ เป็นวันพุธที่วันที่ 7 วันที่ 7 วันพุธ 2 ทุ่มครึ่งค่ะ ไปลุ้นกันใหม่ไปต่อค่ะพี่น้อง ไปต่อกับลาวพัฒนาเนาะ ยังบ่ทันได้ทันหมานก็มาไปต่อ เอฟซีที่ชอบแนวทางของเพิ่นเนาะค่ะ ที่ชอบแนวทางของเลขล็อกอุดร ก็แคปหน้าจอไว้ค่ะ ไปไว้พิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อไปใหม่ค่ะ เป็นของซองสุวรรณ อ้าว ซองสุวรรณ บ่แม่น จับผิดพี่น้อง จับผิด กราบขอโทษขออภัยค่ะ เจ๊ตาจับของซองสุวรรณมา จับมาผิดเนาะ ขออภัยหลายๆ ต่อไปค่ะ เป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัว เป็นมื้อคืนนี้ของพี่น้อง เพิ่นเข้าไปอยู่เนาะค่ะ เอฟซีเป็นจั่งใด เอา บ่มักสีให้เพิ่นอีกติ เจ๊ตา เพิ่นเข้าไปอยู่เด้อค่ะ 8 บน 8 บน 8 ล่างเนาะ 8 บน 8 ล่าง วิ่งรูด 83 38 ค่ะ กลับกัน 84 53 ตัว 38 ล่าง เลขล็อกหนองบัวเข้าไปอยู่ค่ะ เอฟซีหนองบัวเป็นจั่งใดแน่น้อ มีไผได้ไผตามไผหมานนำเพิ่นบ่เนาะค่ะ ไผได้ก็ดีใจนำเนาะ เอฟซีหนองบัว ให้เบิ่งประวัติเพิ่นอีกจักรอบ งวดหนึ่ง วันที่ 2 บ่เข้าพี่น้อง ชัดเจนเนาะค่ะ หลุดคือหลุด หลุดคือหลุด เก่าหลุดไปใหม่มาค่ะ มาไปต่อวันที่ 7 วันพุธ กับเลขล็อกอุดร 2 ทุ่มครึ่งค่ะ ไปต่อ ไปต่อกับเลขล็อกหนองบัว เลขล็อกหนองบัวค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 4 สองตัวสี่หาง 74 73 74 73 41 42 เบิ้ลค่ะ 77 44 สามตัวค่ะ 473 742 774 วิ่งรูดเพิ่นเด่น 7 ค่ะ รอง 4 สองตัว สองตัวเน้นสองหาง 74 กับ 42 ค่ะ สามตัวเน้นหางเดียว 774 เลขล็อกหนองบัวค่ะ ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะ ล็อกหนองบัว ไผจะต่อกับเพิ่น วันที่ 7 เนาะค่ะ ใครจะไปต่อก็เตรียมแคปหน้าจอ เลขล็อกหนองบัว กราบขอบคุณขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง สามเซียนดังล่ะค่ะ คลิปนี้ อ.ปอยเปต ล็อกอุดร ล็อกหนองบัวค่ะ สามเซียนดัง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง อากาศเปลี่ยนอีกแล้วค่ะพี่น้อง หนาวสองมื้ออีกแล้ว บ้านเจ๊ตา หนาวมาอีกแล้วค่ะ ดูแลสุขภาพกันเนาะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ